আসসালামু আলাইকুম ও আদাব। সিলেটর আঞ্চলিক ভাষায় বাংলা ভিউ রাইতকুর খবরো হকলরে স্বাগত জানাইয়ার, লগে আছি আমি আন্নামা চৌধুরী। পয়লা হুনিলউক্কা খবরর শিরোনাম। তুরার লাগি জানে বাচিছইন সিলেট সিটি কর্পোরেশনর মেয়র আরিফুল হক চৌধুরী। মালয়েশিয়া থাকি দেশো আওয়ার সময় দুইবার নষ্ট অইছে বিমান। সিলেটো পালন অইছে জাতির পিতা বঙ্গবন্ধু শেখ মুজিবুর রহমানর হুরুফুয়া শেখ রাসেলর 55তম জন্মদিন। দুই ব্রিটিশ এমপিয়ে সুরমা গাঙ্গর চান্নিঘাট সাফ সাফা করার বাদে কাজিরবাজার ব্রিজর বাদাসাদা সাফ করইন একদল জুয়ান ফুয়াইন্তে। উসমানী হাসপাতাল থাকি ধরা অইছে এক ভুয়া ডাক্তাররে, বাদে তানরে দেওয়া অইছে পুলিশো। রাজনীতিবিদ অ্যাডভোকেট মঈনুদ্দিন আহমদ জালালর পয়লা মৃত্যুবার্ষিকী পালন। সিলেটর সব থাকি বালা 10টা সামাজিক সংগঠনরে দেওয়া অইছে অ্যাওয়ার্ড। অত সময় হুনছিলা শিরোনাম, অখন হুনুক্কা বিস্তারিত। তুরার লাগি জানে বাচছইন সিলেট সিটি কর্পোরেশনর মেয়র আরিফুল হক চৌধুরী। মালয়েশিয়া থাকি দেশো আওয়ার সময় তানর বিমান দুইবার নষ্ট অইছে। আল্লায় বাচাইছইন, রানওয়ে থাকতেউ মালয়েশিয়া এয়ারলাইন্সে বিমানর বেমার ধরা পড়ছিল। আসমানো উঠার বাদে ইঞ্জিনো ই সমস্যা দেখা দিলে হয়তো বড় অ্যাক্সিডেন্ট অইলো অনে। বৃহস্পতিবার রাইত 9:30টাত মালয়েশিয়ার Kuala Lumpur airport থাকি মালয়েশিয়া এয়ারলাইন্সর এক ফ্লাইটে আরিফ ঢাকার উদ্দেশ্যে রওয়ানা অওয়ার কথা আছিল। বিমান রানওয়ে ঘুরিয়া উফরে উঠতেউ ইঞ্জিনে ডিস্টার্ব দেখা দেয়। পাইলটে বহুতবার চেষ্টা করিয়াও কাম অইছে না, শেষমেশ ফ্লাইট বাতিল করা অয়। শুক্রবার মাদানে হিরবার ফ্লাইট ছাড়াত গেলে বিমানর সমস্যা দেখা দেয়, বাদে ই ফ্লাইটও বাতিল করা অয়। শেষমেশ শুক্রবার বিয়াল 5:30টাত মেয়র আরিফ মালয়েশিয়া এয়ারলাইন্সর আরেকটা ফ্লাইটে ঢাকার উদ্দেশ্যে রওয়ানা অইন। জাতির পিতা বঙ্গবন্ধু শেখ মুজিবুর রহমানর ছোট ফুয়া শেখ রাসেলর 55তম জন্মদিন সিলেটো পালন অইছে। জন্মদিন উপলক্ষে জেলা মহানগর আওয়ামী লীগর আর শেখ রাসেল জাতীয় শিশু কিশোর পরিষদ সিলেট জেলা শাখার নানান জাতর কর্মসূচি পালন করছইন। শেখ রাসেলর জন্মদিন উপলক্ষে শুক্রবার জুম্মার নামাজ বাদে হজরত শাহজালাল রহমতুল্লাহ আলাইহির দরগার মসজিদো মিলাদ আর দোয়া মাহফিল করাইছইন জেলা আর মহানগর আওয়ামী লীগে। ই সময় উপস্থিত আছলা মহানগর আওয়ামী লীগর সভাপতি বদরুদ্দিন আহমদ কামরান, সহসভাপতি অ্যাডভোকেট রাজউদ্দিন আহমদ, সিরাজুল ইসলাম, মুক্তিযোদ্ধা আব্দুল খালিক, যুগ্ম সাধারণ সম্পাদক ফয়জুল আনোয়ার আলাউল, যুগ্ম সাধারণ সম্পাদক অধ্যাপক জাকির হোসেন, জেলা আওয়ামী লীগর যুগ্ম সাধারণ সম্পাদক অ্যাডভোকেট নিজামুদ্দিন, অধ্যক্ষ সুজাত আলী রফিক, অ্যাডভোকেট নাসির উদ্দিন খান সহ আরো বহুত নেতাকর্মী। ইবায়দি শেখ রাসেলর জন্মদিন উপলক্ষে শুক্রবার বিয়ালে রেল স্টেশনর গরিব মানষর মাঝে খানি বাটিয়া দিছে শেখ রাসেল জাতীয় শিশু কিশোর পরিষদ সিলেট জেলা শাখায়। সংগঠনর জেলা সভাপতি ডাক্তার রকিবুল হাসান জুয়েলর সভাপতিত্বে আর সাধারণ সম্পাদক অ্যাডভোকেট দেবব্রত চৌধুরী লিটনর পরিচালনায় অনুষ্ঠানো প্রধান অতিথি আছলা সিলেট মহানগর আওয়ামী লীগর সভাপতি বদরুদ্দিন আহমদ কামরান। বক্তৃতাত তাইন কইছইন, শেখ রাসেল বাঁচিয়া থাকলে শেখ হাসিনার কান্দাত থাকিয়া দেশর মানষর উন্নয়ন করার কাম করলা অনে। কিন্তু 75র 15 আগস্ট বঙ্গবন্ধুর লগে তানরেও শহীদ করা অইছিল দেশর নেতৃত্ব শূন্য করার লাগিয়া। অনুষ্ঠানো আরো বক্তৃতা করছইন দক্ষিণ সুরমা উপজেলা আওয়ামী লীগর সভাপতি সাইফুল আলম, যুগ্ম সাধারণ সম্পাদক রাজ্জাক হোসেন, মহানগর স্বেচ্ছাসেবক লীগর সাধারণ সম্পাদক দেবাংশু দাস মিঠু, সহসভাপতি জাহাঙ্গীর আলম, জেলা সহসভাপতি advocate M R Munna সহ আরো বহুত নেতাকর্মী অকলে। দুই ব্রিটিশ এমপি সুরমা গাঙ্গর চান্নিঘাটর বাদা সাফ-সাফা করার বাদে শুক্রবার সিলেটর কাজিরবাজার ব্রিজর বাদা সাফ করলা একদল জুয়ান ফুয়াইন্তে। বিয়াল থাকি হাইঞ্জা পর্যন্ত তারা ব্রিজর উফরে ছিতরাইল ফালাইল বাদা পরিষ্কার করছইন। যেইন তাইন বাদা সাফ করছইন, তাইন তাইন সিলেট ক্লিন সিটি নামর এক সংগঠনর মেম্বার। কচুয়া রঙর গেঞ্জি ফিন্দিয়া সংগঠনর 12 জন ফুয়া যখন ই বালা কামো নামছইন, তখন ব্রিজ দিয়া যাওয়া বউত মানষে তারার তারিফ করছইন। তারা কইছইন, দেশর হকল জুয়ান ফুয়া অলা বালা মনর মানুষ অইলে দেশর চেহারাও পাল্টি গেলো অনে। বাদা পরিষ্কার করাত অংশ নেইন সিলেট ক্লিন সিটির মেম্বার শাহজাহান আহমদ, শাহ আলম, আল জাহিদ, ইকবাল আহমদ, রিয়াজুল করিম, জাকির হোসেন রবিন, মাহমুদুল হাসান মুরাদ, হাবিব, রাশেদুল ইসলাম, জুনেদ আহমদ, আখলাক হোসেন, আলামিন, শিহাব আহমদ, আমিনুল ইসলাম, বখতিয়ার রাহাত, ওমর ফাহিম, সুমন আহমদ, পাপলু মিয়া আর নয়ন আহমদ রনি। সিলেটর উসমানী হাসপাতাল থাকি এক ভুয়া ডাক্তররে আটক করিয়া পুলিশো দেওয়া অইছে। বৃহস্পতিবার বিয়ালে হাসপাতালর 26 নম্বর ওয়ার্ড থাকি নীলকান্ত দাস নামর অউ ভুয়া ডাক্তররে আটক করা অয়। তাইন মৌলভীবাজার জেলার জুড়ী উপজেলার নোয়াগাঁওর বণিক দাসর ফুয়া। নীলকান্ত দাসে নিজরে ডাক্তার পরিচয় দিয়া বাক্কা দিন থাকি উসমানী হাসপাতালর ইন্টার্নি ডাক্তার অকলর লগে ডিউটি করিয়া আইরা। বৃহস্পতিবার স্টাফ অকলর আখতা সন্দেহ অইলে তানরে জিকার ফুছার করা অয়। ই সময় তাইনও স্বীকার করইন তাইন ভুয়া ডাক্তর। বাদে তানরে পুলিশ আর আনসারে ধরিয়া আটক করিয়া কোতোয়ালি থানাত পাঠায়। রাজনীতিবিদ অ্যাডভোকেট মঈনুদ্দিন আহমদ জালালর পয়লা মৃত্যুবার্ষিকী আছিল আজকে। ই উপলক্ষে তান কাজকামর ছবি মানষরে দেখানি, কবরো ফুল দেওয়া আর তানরে মনো করিয়া সভা অইছে। শুক্রবার বিয়ানে সিলেট শহীদ মিনারর উঠানো মঈনুদ্দিন জালালর কাজকামর ছবি লটকাইয়া রাখা অয়। মানষে ছবি দেখিয়া জিন্দা অবস্থায় তাইন যেতা বালা কাম করছইন, অতার তারিফ করইন। ই প্রদর্শনী উদ্বোধন করইন মঈনুদ্দিন আহমদ জালাল প্রথম মৃত্যুবার্ষিকী পালন কমিটির আহ্বায়ক ব্যারিস্টার মোহাম্মদ আরশ আলীয়ে। ই সময় উপস্থিত আছলা সিপিবি সিলেট জেলা সাধারণ সম্পাদক আনোয়ার হোসেন সুমন, যুব ইউনিয়ন ইউনিয়ন সিলেট জেলা সভাপতি খায়রুল হাসান, বাংলাদেশ জাসদর সিলেট জেলা সাধারণ সম্পাদক জাকির হোসেন, বাসদ সিলেট জেলা সমন্বয়ক আবু জাফর, বাসদ মার্ক্সবাদী সিলেট জেলা সদস্য হুমায়ুন রশিদ শুয়েব, ওয়ার্কার্স পার্টির সিলেট জেলা সভাপতি সিকন্দর আলী, প্রথম আলোর ব্যুরো চিফ উজ্জ্বল মেহেদী সহ আরো বউত মানুষ। বিয়ালে শহীদ মিনারো তান স্মরণ সভা অয়। ই সভাত তান বালা বালা কাজ কাম লইয়া বউত কথা কইছইন অঙ্গীকার বাংলাদেশ প্রধান পরিচালক মুক্তিযোদ্ধা ইঞ্জিনিয়ার মোহাম্মদ হিলাল উদ্দিন হিলাল ফয়েজিয়ে। ইতা ছাড়াও মঈনুদ্দিন জালালে লইয়া গান আর কবিতা কইছইন উদীচী শিল্পী আর সাংস্কৃতিক ইউনিয়ন মেম্বার অকলে। সিলেটর সব থাকি বালা 10টা সামাজিক সংগঠনরে এওয়ার্ড দেওয়া অইছে, লগে কুইজ প্রতিযোগিতারও পুরস্কার বিতরণ করা অইছে। শুক্রবার বিয়ানে সিলেটর উসমানীনগর উপজেলার পশ্চিম ফৈলনপুর ইউনিয়নর পরিষদো সম্মিলিত মানব কল্যাণ ফাউন্ডেশনে ই অনুষ্ঠান করছইন। সংগঠনর প্রতিষ্ঠাতা সভাপতি কে এম শুয়েবুর রহমানর সভাপতিত্বে আর সাধারণ সম্পাদক হাফিজ মনসুর আহমদর পরিচালনায় অনুষ্ঠানো প্রধান অতিথি আছলা উসমানীনগর উপজেলা চেয়ারম্যান মোহাম্মদ মইনুল হক চৌধুরী। বিশেষ অতিথি আছলা উসমানীনগর উপজেলা পরিষদর ভাইস চেয়ারম্যান মোহাম্মদ গয়াস মিয়া, পশ্চিম ফৈলনপুর ইউনিয়নর chairman Abdul Hafiz Matin, park view medical college হাসপাতালর সহকারী অধ্যাপক ডাক্তার সাকিব আহমদ শাহিন, জালালাবাদ রাবিয়া মেডিকেল কলেজ হাসপাতালর সহকারী অধ্যাপক ডাক্তার সৈয়দা রফিকুন্নেসা রেফা। অনুষ্ঠান হেষে সিলেট বিভাগর 10টা সামাজিক সংগঠনরে টপ 10 অ্যাওয়ার্ড হিসাবে সম্মাননা স্মারক দেওয়া অয়, আর কুইজ প্রতিযোগিতার পুরস্কারও বাটিয়া দেওয়া অয়। অত সময় হুনছিলা বাংলা ভিউ রাইতকুর খবর। আগামীকাইল হিরবার নয়া খবর লইয়া আইমু আপনারার সামনে। আমরার খবর রোজ দেখবার লাগি বাংলা view YouTube channel subscribe আর ফেসবুক পেজও লাইক দিবা। লগে থাকার লাগি ধন্যবাদ।